ప్రెగ్నెన్సీలో ఎక్కువ వెయిట్ గెయిన్ అవ్వాలి. ప్రెగ్నెన్సీ హెల్దీగా ఉండాలంటే కంట్రోల్డ్ వెయిట్ గెయిన్ ఇంపార్టెంట్. చాలా ప్రెగ్నెన్సీలో ఓన్లీ 10 to 12 kgs అడ్వైజబుల్. కాంప్లికేషన్స్ ఏజ్ ఎక్కువ ఉన్న వాళ్ళలోనే ఉంటాయి. ప్రెగ్నెంట్ ఉమెన్ ఏజ్ ఎక్కువ ఉంటేనే కాంప్లికేషన్స్ వస్తాయి, తక్కువ ఉంటే రావు, అలా ఏం లేదు. ఏ ఏజ్ ఉన్నా కూడా కాంప్లికేషన్స్ వచ్చే ఛాన్స్ ఉంటుంది. సో ప్రెగ్నెన్సీలో ప్రాపర్ చెకప్స్ అనేది చాలా ఇంపార్టెంట్. ప్రెగ్నెన్సీలో మంచి ఫుడ్ తీసుకుంటే సరిపోతుంది. ఈ సప్లిమెంట్స్ ఇవేం అవసరం లేదు. ప్రతి ప్రెగ్నెంట్ ఉమెన్ బేబీ హెల్దీగా డెవలప్ అవ్వాలంటే ఐరన్, కాల్షియం, ఫోలిక్ యాసిడ్ అనేవి కంపల్సరీ తీసుకోవాలి. ఓన్లీ డైట్ మాత్రం సరిపోదు. అల్ట్రాసౌండ్ స్కాన్స్ ఎక్కువ చేయడం వల్ల బేబీకి హామ్ అవుతుంది. అల్ట్రాసౌండ్లో ఎక్స్రే లాగా ఏమీ రేడియేషన్ ఉండదు, ఓన్లీ సౌండ్ వేవ్స్ ఉంటాయి. సో స్కాన్ ఎన్నిసార్లు చేసినా బేబీకి ఏమీ హామ్ ఉండదు. ప్రెగ్నెన్సీలో స్ట్రెస్ అనేది కామన్, దానివల్ల బేబీకి ఏం ఎఫెక్ట్ ఉండదు. ప్రెగ్నెంట్ ఉమెన్ అస్సలు స్ట్రెస్ పడకూడదు. ఇది మదర్ హెల్త్కి మంచిది కాదు అండ్ పుట్టబోయే బేబీ హెల్త్కి కూడా మంచిది కాదు. ఇలా ప్రెగ్నెన్సీలో చాలా మిత్స్ మీ చుట్టూ తిరుగుతూ ఉంటాయి. వీటిని ఏమీ నమ్మకండి. ఏదైనా డౌట్స్ ఉంటే మీ డాక్టర్ని కన్సల్ట్ చేయండి.